ఆగస్టు 1న భోగాపురంలో జరిగే అల్లూరి సీతారామరాజు అంతర్జాతీయ విమానాశ్రయ ప్రారంభోత్సవంలో ప్రధాని మోదీ సమక్షంలో 13,000 మంది గిరిజన బాలికలు దీంసా నృత్యం చేయనున్నారు. ఇందులో పాల్గొనేందుకు పాచిపెంట మండలం పి కొనవలస గిరిజన బాలికల పాఠశాల నుంచి 230 మంది విద్యార్థులు బయలుదేరారు. ఇక వారిని రాష్ట్ర గిరిజన సంక్షేమ శాఖ మంత్రి గుమ్మడి సంధ్యారాణి కలిసి అభినందించారు. విద్యార్థులతో కలిసి దీంసా నృత్యం చేస్తూ ఉత్సాహపరిచిన మంత్రి గిరిజన సంస్కృతిని ప్రతిబింబించేలాగా అత్యుత్తమ ప్రదర్శన ఇవ్వాలని సూచించారు. ఎక్కడికి బయటకు వెళ్ళకండి, ఎవరు పిలిచినా బయటకు వెళ్ళండి, ఓకేనా? తీసుకెళ్ళండి, టీచర్స్ లేకపోతే ఎవరో ఒకరు తీసుకెళ్ళండి. ఎవరు ఒక్కరు రాకపోయినా బస్సు కదలడానికి వీల్లేదు, చూసుకోండి. వెరీ కేర్ఫుల్. ఓకే, నేను రేపటి నుంచి మీతోనే ఉంటాను. అక్కడ నేను వచ్చేస్తాను. రేపు ఉదయం నుంచి అక్కడ మీతోనే ఉంటాను. చాలా జాగ్రత్తగా ఎక్కడైనా ఇన్ కేసు ఎవరైనా మిస్ అయితే కొంచెం జాగ్రత్తగా కాంటాక్ట్ నెంబర్స్ ఇవ్వండి.